4 ఆవుల కథ. ఒక ఊరి చివర పచ్చని మైదానంలో 4 ఆవులు ఎంతో స్నేహంగా ఉండేవి. కలిసి గడ్డి మేయడం, కలిసి తిరగడం చేసేవి. ఇవి ఎప్పుడూ కలిసిమెలిసి గుంపుగానే ఉండేవి కాబట్టి పులి, సింహం వీటి జోలికి రాలేకపోయేవి. కొంతకాలానికి ఏదో విషయంలో వాటి మధ్య దెబ్బలాట జరిగింది. 4 ఆవులు 4 వైపులుగా విడివిడిగా గడ్డి మేయడానికి వెళ్ళాయి. ఇదే సరైన సమయమని సింహం, పులి పొదల్లో దాక్కొని ఒక్కొక్క దానిని చంపేశాయి. నీతి: ఐకమత్యమే మహాబలం.